여러분 안녕하세요. 스티브맨이라고 합니다. 오늘은 할 일 없는데요. 지금 지나가는 길에 저쪽에 크리퍼가 보여가지고 한번 가보려고 합니다. 어쨌든 간에 일단 가보죠. 저 크리퍼가 정체가 뭔지 한번 가봐야겠어요. 이 크리퍼가 무슨 크리퍼의 유적인지 뭔지를 모르겠는데요. 한번 건드려보죠. 응? 뭐야? 무슨 크리퍼? 이거 하트 같다. 이게 뭐야? 여러분 이게 뭐지? 저기 멀리까지 날아갔잖아. 미사일 크리퍼인가 무슨? 미사일 크리퍼인가 봅니다. 완전 이상한 크리퍼네요. 미사일 쏘는 크리퍼인데 나 폭발까지 하는 크리퍼인가 봅니다. 그런데 이건 좀 너무하다. 저기 또 날아가네. 이 크리퍼의 정체는 뭘지 궁금하네요. 이 크리퍼의 정체는 다음 시간에 하죠. 예, 오늘 방송 진행한 김에 크리퍼에 대해 아주 잠시 설명해드리죠. 크리퍼는 무지돌 아니면 라이터 이용해서 이렇게 정화가 가능한데요. 별로 쓸려 없을 것 같네요. 쓰려면 근처에 있는 TNT가 있는데 TNT가 다 떨어졌을 때 크리퍼를 소환해가지고 점화 한 다음에 터뜨리는 방법도 있죠. 아니면 크리퍼한테 이렇게 TNT 설치한 다음에 폭발력이 얼마나 강한지 내기해도 됩니다. 여기다가 넣고 이렇게 퍼버버버버버버 아니면은 이렇게 하고요. 그래 봐봐. 아까 전에 미사일 크리퍼는 완전 터질 때부터 이렇게 진짜 크리퍼답게 막 터트리는데 여기 살아남았다. 살아남는 거 먹거나 야. 근데 왠지 모르게 크리퍼보다는 TNT가 더 폭발력이 강한 것 같습니다. 이렇게 TNT가 터지면서 이렇게 큰 구멍을 만드는데, 그리고 또 크리퍼는 이렇게 작은 구멍을 냅니다. 이거의 공통점은 아마 TNT는 이렇게 살짝 오래 걸리는데 크리퍼는 살짝 오래 걸리지 않고 빨리빨리 돼가지고 폭발 단축 시간이 좀 모자란 것 같습니다. 근데 더 이상한 건 번개 맞은 크리퍼는 폭발력이 좀 비스듬한데 폭발력이 강하다는 게 신기한데요. 땅속에서 크리퍼를 묻고 한번 터트려 보도록 해보죠. 이게 크리퍼 있죠? 이렇게 가두고 하면은 여기 위는 별로 안 뚫렸는데 안은 이렇게 깨끗이 비워져 있습니다. 이것만 깨고 여기 위만 쌓으면 바닥 안집이 되는데요. 그런데 위에서 깨부셨을 때는 이렇게 깨끗이 비워지지가 않습니다. 어쨌든 간에 오늘은 폭발력에 대해서 아주 잠깐 크리퍼 폭발력에 대해서 한번 배워봤는데요. 얘기해봤는데요.
재밌게 보셨다면 좋아요와 구독하기 버튼 한 번씩만 눌러주시고요. 그럼 저는 다음에도 더 재밌는 영상으로 채널 뵙도록 하죠. 자, 아이템 먹어야죠. 어쨌든 간에 재밌는 영상으로 채널 뵙도록 하죠. 그럼 이만 뿅. 그럼 이만 뿅.